ตุลาเมื่อปลอมประมุ่นรายการสมุยดาวิมิตรจำนวยปีอันตรายเชิดกรมการควบครองในองค์การสหประชาชาติที่มุ่ยในโยบายอาณาณิคมในประเทศยุนเลกัมพูชาเวียกกำปองสำหรับบ้านการตรวจตราและปะประชาชนเชื่อตำแหน่งตำแหน่งเราเวียงจะไหวในช่วงกันจากเวียกกำปองโจลซีเชื่อจมเร็วขนมสังคมขมายตามบทตำเนียนขนมรัตกาขมายขนมสถาบันตัวขนมสถาบันบริณกอบาลสถาบันกองเรืออาวุธฮัต เพราะกรรมในเมตตาหนึ่งเมตตาน้อมคือเวียบบัมบะเทียมบังกราบในกลุ่มไซซีซัดบัตเวียเวียชกายเลือกขมายนาดเฮียนประชังหนึ่งการเรียนเปลี่ยนในขมายปิยวนกสิกรดำดำน้ำในเลือดได้ยวนตามสันได้หาวปรำห้องทากือกสิกรเรียนเปลี่ยนได้ยวนเฮงสำเร็จเพิ่มเต้นในเลือดได้ยวนตามเปียอาบันดับเกลียชรุกได้ปัดได้ญาทาหนึ่งเทือกเอาบันดับสเพียยวนคลายเจียตเนียเกียโคกบา ครายเชียแต่เนียเกียโคจรุโคชกายละพรัวตมนิงยวนตัวเจเมนซาเชียดกิมีกมปงริตบาลเลยตำนิงขมายขนมสรกขมายบรรดาขมายอดกลางเนี้ยเทือรถเดรกลางเนี้ยในบอดเตชิดขังโดยไทยมาเลซีกอริคันตะบงละดิฉันนั้นนำใบดังอาณาในกรมยวนฮานอยบ้านเจเจขมายเตยแต่ดังอายองยวนเจ็ดไรคาดพรัวบ่าตกอายองยวนออยรัวสรวลคืออายองยวนในคลายเชียเนี้ยสำหรับเนี้ยสนาเชียดตามยุทธศาสตร์ปลายขมายสำหรับขมายได้
យួនធ្លាប់បានប្រើនិងកំពុងប្រើរហូតមកទី2នយោបាយសេដ្ឋកិច្ចនៃប្រទេសចិនគឺវាយកប្រទេសកម្ពុជាជាឈ្នន់ជាទីផ្សារបង្ហូរទំនិញនៅអាស៊ាននៅអាស៊ីកម្ពុជាកំពុងក្លាយជាប្រទេសផ្ដល់កម្លាំងការងារតម្លៃថោកឲ្យមូលធនចិនមករកស៊ីឆ្លៀតយកចំណេញពីច្បាប់ដឹកនាំចេញទំនិញទៅសហរដ្ឋអាមេរិកទៅអឺរ៉ុបដែលគេអនុគ្រោះឲ្យកម្ពុជាព្រោះកម្ពុជាជាប្រទេសទុនខ្សោយនៅឡើយដូច្នេះចិនមាននយោបាយកេងកម្លាំងពលករនៃប្រជាជាតិខ្មែរដោយឲ្យតម្លៃការងារថោកខ្វះសន្តិសុខសង្គមខ្វះសិទ្ធិសេរីភាពព្រោះចិនយកបកប្រជាជនជាមធ្យោបាយជាឧបករណ៍ការពារចក្រពត្តិចិនក្នុងអាស៊ីក្នុងអឺរ៉ុបឡាចិនកំពុងបំផ្លាញសិទ្ធិសេរីភាពលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាព្រោះគិតតែពីចំណេញសេដ្ឋកិច្ចតែពុំគិតពីសិទ្ធិសេរីភាពនៃប្រជាជាតិខ្មែរទេមានទំនាក់ទំនងល្អតែជាមួយបកប្រជាជនដែលបដិញ្ញាបម្រើប្រយោជន៍នៃប្រទេសចិនព្រោះវាអាចប្រព្រឹត្តអំពើពុករលួយផ្លាច់ការដោយមិនខ្លាចការផ្ដាច់ជំនួយជាអន្តទានជាកម្ចីទេចិនវាបំភ្លេចចោលនិងមើលងាយសិទ្ធិសេរីភាពនិងលទ្ធិប្រជាធិបតេយ្យនៃប្រជាជាតិខ្មែរពុំចូលរួមដោយសុទ្ធចិត្តជួយដោះស្រាយបញ្ហាតាក់ទងពីដីធ្លីពីសហគ្រាសពីការចម្រាញ់រ៉ែបំផ្លាញព្រៃឈើលាក់ដែលធ្វើឲ្យចិនចំណេញព្រោះសុំក្រលំជាមួយមេដឹកនាំខ្មែរបំផ្លាញប្រជាជាតិខ្មែរនោះទេទី3របបផ្ដាច់ការនៃអខ្វាក់ហ៊ុនសែនតបតៃព្រោះវាជាកញ្ចែយួនដាច់ថ្លៃពុំដែលហ៊ានរិះគន់នយោបាយលេបទឹកដីយួនទេបើប្រទេសជាតិខ្មែរនាំគ្នាទៅពិនិត្យព្រំដែនគឺមានបាតដៃទី3រៀននយោបាយយួនប្រើដៃខ្មែរមកបង្ក្រាបប្រជាជាតិខ្មែរព្រោះវាជាអាយ៉ងបំរើចក្រពត្តិសេដ្ឋកិច្ចចិនព្រោះពុំហ៊ានតវ៉ារិះគន់នយោបាយចក្រពត្តិនេះទេបើពុំនោះទេចិនអាចផ្ដាច់កម្ចីផ្ដាច់ជំនួយវាមិនបំរើសិទ្ធិសេរីភាពលទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាទេចាប់ប្រជាជាតិខ្មែរណាដែលជាមនុស្សហ៊ាននិយាយការពិតរិះគន់អាខ្វាក់ហ៊ុនសែនរិះគន់ប្រជាជនយួនយកបញ្ចូលគុកវាយករបបរាជានិយមទី2ធ្វើជាឈ្នន់ជាឧបករណ៍តែមានថាមានជាអ្នកការពាររាជានិយមហើយគំរាមចាត់អ្នកណាដែលរិះគន់រាជានិយមថាគេជាជនក្បត់ជាតិមើងងាយមហាក្សត្រតែគឺអាខ្វាក់ហ៊ុនសែនទេដែលប្រកាសគំរាមមហាក្សត្រសីហមុនីថាបើមិនចុះហត្ថលេខាលើទីសញ្ញាបំពេញបន្ថែម2005វានឹងរំលាយរាជានិយមបង្កើតសាធារណរដ្ឋវិញវាកំពុងបំផ្លាញប្រជាធនធានធម្មជាតិក្នុងនិទានភាពអយុត្តិធម៌ឥតឈប់ឈរទោះជាអាខ្វាក់ហ៊ុនសែនធិបតីហ៊ានប្រកាសថានឹងកាត់កោវាបើវាបង្ក្រាបការបំផ្លាញប្រជាមិនបានក៏ដោយក៏ក្បាលវាស្ថិតនៅលើកោវាដកដាលជ្រីពីបអូនធរប្រពន្ធវាគឺសាមហៀងនៅតែបន្តកັບឈើបន្សល់ទុកគុលឲ្យសង់បុតបន្តិញធ្វើបន់បំពោះគុលឈើហើយខំប្រមូលលុយពីបរទេសទៅដាំដើមឈើឡើងវិញទុកឲ្យរបបអាខ្វាក់ហ៊ុនសែនអាចកັບជាបន្តបន្តជានិច្ចនិរន្តរ៍តែបុតបន្តិញបានបន្តគៀងកោគេឯងនាំគ្នាធ្វើច្បាប់លើកលែងទោសឲ្យអតីតនាយករដ្ឋមន្ត្រីបែបអាខ្វាក់ហ៊ុនសែនឲ្យរួចទោសដែលនាំឲ្យគេចោទថាបុតបន្តិញលូឡៃស្រេងគង់គំសំរងស៊ីជាក្រុមអាត្រពងហ៊ុនសែនដោយប្រយោលឬជាហេតុនាំឲ្យខំវាសនាហ៊ានជេរប្រមាថសង7មករាថាជាអាចោថងយាមទោះជាយ៉ាងណាក៏ដោយអ្វីៗនៅក្នុងរបបអាចក្នុងឈៀងបច្ចុប្បន្នគឺអាខ្វាក់ហ៊ុនសែនវាអាចយកធ្វើជាឧបករណ៍ស្ដេចអ៊ីនខ្មាស់ទាំងស្ដេចទីមោងទាំងរដ្ឋធម្មនុញ្ញទាំងសភាទាំងពីរទាំងរដ្ឋភិបាលទាំងកងទ័ពប៉ូលីសទាំងពុទ្ធសាសនាដូច្នេះប្រជាជាតិខ្មែរត្រូវតែនាំគ្នាងើបធ្វើបដិវត្តន៍ផ្កាឈូកដើម្បីទម្លាក់អាខ្វាក់ហ៊ុនសែនជាមួយអារន្ទះបាញ់សេកសារិកាវងសោតអាគុណដាវស៊ីសាច់ព្រោះពួកវាគឺជាពួកត្រពងដូចក្រុមអាបណ្ឌិតក្រេជ្រូកឬក្រុមផៃស៊ីផេសដូរេមីទុកអវសាននៃវីស្គីហៅប្រាំហុងស្វាកំហុងកយពីចិត្តលាក់ទើបមាតុភូមិកម្ពុជាទទួលបានសេរីភាពឯករាជ្យបូរណភាពទឹកដីនិងប្រជាជាតិខ្មែរទទួលបានសិទ្ធិសេរីភាពនិងលទ្ធិប្រជាធិបតេយ្យពេញលេញបច្ចុប្បន្នអ្វីគឺជាកលល្បិចនៃអាខ្វាក់ហ៊ុនសែនដែលយកឈ្មោះវាទៅដាក់ជា
ชมวพูมสาราอนุวิเชลัยวิเชลัยสเปียนจิตาละได้เมียนชมวได้โจชมวแซนชมวประเปิลแมกระละอาควาอัสัตกับปงเฟอเดรชันนกปนิจกรรมเลือประเจียดขมาอาคลายเจดเดรชันอ้อวิจารณ์นังเงียนขมิ้นสไรเพียบเจมนุสเชียดเวียกับปงเรียบเชิงปรวนกรรมประเชียดดำใบดะรบบดักกาไอกระปะจังสรงบริกรรมประเชียดบากันนะปะเวียปมชนะชนาวเรือดำนางเรียนในทั้งไงมาไพ่ประบนกะกระดาชนะปีปอนดับประใบขังมกในเต้ปัจจุบันเวียกับปงกลุ่มเรียมสำลดบรรทุบสถานกาลายเจ็บบรรลมสากรมสายซับมันเอาเมียนดำนาการตะมกติดลายเวียนหนังบัตซาละปอดเมียนคัมโบเดียเดลีได้เจียองกากลายรถทับิบาลและบานช่วยสองสลาเรียนประมวยรอยสามสับมวยขน้องหายปัจจบันอัญญาเทาปนดากำปงเตรียมเตียลุยทาคัมโบเดียเดลีนี้จมเปะประมวยเลียนมวยไซน์จับตังปิชนามปีปวนประมเปิลมอกโดยฉะนั้นบาคัมโบเดียเดลีเตรบัตตาเมียนซาละปอดเมียนนามวยและไอกระโดยคัมโบเดียเดลีนี้คือคัมโบเดียเดลีนี้ให้ได้ช่วยบังเรียนมกบัญชีดอลนาซาและปอดเมียนขมายการบัตซาและปอดเมียนนี้คือเจียชันแต่ในโยบายมนกาบอชนาวชนามปีปอนรับรำใบบัตจองโรคโรยโจรสมาได้ก่อมันซาเรือปนดาปีการรอมสัจปรำเปอร์เราเลียนใจแต่สังกับปัวให้เกี่ยวเคยโรยโจทางการเจ็ดตรำปรำเปลี่ยนเจ้ากากับบำพลายเปรย์เชยมวยสกขมายได้กับปงคลายจะวิรอหอดหานเจ้าการฉบามยกได้ทลีมวยสกขมายสำหรับปะปุ่มมาฟยาหรือบ่าอาควาฮอนไซน์เจ้าตระโกฮอนไซน์ได้ global เนี่ยเราเคยทักการกระดับเศรษฐกิจในคุณองศรขมายสังแต่ต่างอ้อมมาเลยก็เวมันซาเรดำใบเตียงยาวปนดามบอกโจรสในคุณองระบบอัจฉริยะเชียงแบบนี้ตาประเจี๊ยบเจี๊ยบขมายอาหนังมือเคยปนลือสถิสไรเพียบหลักที่ประเจี๊ยบทับปัจจัยบานหรือเต้ให้การประเจี๊ยบอาหนังมือเคยปนลือไอเกลียดหนังปนนะเพียบตะใดในขังจงรุ่งพนมดอกแวงออนไลน์ในบานหรือเต้เอาไว้จะอุปสรรคที่มุ่งคือนโยบายอาณาในกรมในประเทศยวนที่ปีนโยบายจะกระปอดเศรษฐกิจจันทร์แบบอัตตตถานโยมลือกัมพูชีที่ใบระบบรายการในอาควาออนแซนทปไตจัดสายสัชนามกนี่ได้เจียยองขบจีดบำพลายไอกระเรียนนังโปรณะเทียบกัมพูชีเช่นนโยบายเลริชานโนปนิยกรรมหมกเลือประเทศจีดขมายที่บุญระบบประเทศนโยมสีไปเลยเกิดติงมงได้ผมอาเจ็ดตีปุ่มนั่งในประจิตจิตขมายสอบตามรัฐธรรมนูญบานเต้ตีพรำปะส่งกลัวเจ้าส่งกระลมกบฏเชียดดำใบสีแปะปุ่มอาช่วยรมดอกการประจิตนั่งประจิตจิตขมายบานไล่ตีพรำมวยเพียบต้นเชียร์ละงงคลายก่อมเศร้าในประจิตจิตขมายนั่งเพียบต้นเชียร์รอนอบสีแปะในปะโตตาสหกาเฉมวยปะประจิตจนยวนตีพรำเปิลเพียบต้นเชียร์ในอันตรายเชียดเอาไว้จะรำลอสลายคือปฏิวัติการชุบได้เตรียแต่บำเพ็ญบำเพ็ญลอยประจิตจิตได้เตรียแต่เรื่องบำระลอยประจิตจิตเชื่อมวยประจิตจิตดำไปประจิตจิตขมายตามกิจพร้อมเพียงปารีทั้งไงมาภัยใบตุลาเมื่อความประบุระกายสมุยดาวเมียนจมนุยปีออนประจิตกรมการกบกรองในองค์การสหประจิตจิตตีมวยนโยบายอาณาในกรมในประเทศยุนเลยกัมพูชีเวียกอมปงสำรัดบ้านการตรวจตราเลือกปะประจิตจนเชื่อตมเนตตมน้องเราเวียงจะไหวในช่องกันแจกเวียกอมปงโจซีเจจุมเร็วขนมสังกุมขมายตามวัตเมียนขนมรัตกาขมายขนมสถาบันตัวขนมสถาบันบริณกอบาลสถาบันกองเรียอวดฮัตพฤติกรรมในเมตัวหนังเมดกน้อมคือเวียบำบัดเขียมบังกราบโดยกลฤษีซีสายบัดเวียเวียชกายเลือกขมายน่าหลักเฮียนประชังหนังการเรียนเปลี่ยนใดขมายปียวนกสิกอดำดำน้ำเลยเลยใดยวนตามสมใดหาวปรำห้องทาคือกสิกอเรียนเปลี่ยนใดยวนเฮงสำรันเพื่อแจ้งในเลือดได้ยวนตามเปียอาบันดับเกลือชุกได้ปัญญาทานหนึ่งเพื่อเอาบันดับสเพียยวนคลายเชียแต่เนียเกียคัวกบาชุกคัวกบาชกายคัวกบาบังกองสำใดได้จังปีมดเวียคือเจียสำใดกันเจียยวนบรรโตขมายโลเจธายกเรื่องพรมแดนสำรับบัมปุลปะยากะยกจำนายนโยบายลอยปะ
สังครัวเจ้าเลือกกำปองตรวจตรานโยบายในปะประชิดชนบอกเลยกำประชิดตามระยะนโยบายกาบอติดมาตามระยะนโยบายเศรษฐกิจในขนมสถาบันนิติปัญญาในขนมประปวนตลาดกาบันดอยอ้อยอาควะฮอนแซนจับขมายดักกบบานครบปัญหาแต่งขนมเรื่องสังคมซีวิลเรื่องกรรมกอเรื่องไดทลีเรื่องกองโต้เรื่องอุยเพียนโยบายสังคมเรื่องบอชนาทละเวียบานดังกำปองบ่มพอนบันล้อมมาเตอันตรายเชิดทายวนฮานอยเว็บบันดาตอบใจปีกัมพูชีให้ตังปิชนามวยปอนประมวลไปจะประมวลมาเลยแต่ตามฟัดยวนฮานอยในเมียนวัตเมียนในขนมกัมพูชีรอบเลียนเนี่ยขนมนุ่มเมียนตอบยวนเชียงมวยแสนเนี่ยลอยมันรอบปีนิคมมาจนยวนได้เงินสถิบอชนาทปลัวเมียนอัตสัญญ์เจ็ดขมายยวนเว็บกัมปงก็เคลื่อนอายบันล้อมมาเตปจีจิตขมายหายบันต่อโฆษณาทายวนเชียงมัดเมินชนามระบอกขมายทาเวียมอกช่วยรมดอกประจีจิตมาปีรบบปอลโปรตายคือยวนและบานหมกเล็บตัดในกัมพูชีกล่าวหายคือยวนและบังการระบบปอลโปรจมวยดัชเซียนุรุษบังการระบบอาควาคอนไซน์จำนวนระบบปอลโปรมาดอปัจจุบันดังนี้ยวนเวียกบปงเถื่อนยวนโนปนิยกรรมปุษะมาเลือกประเจี๊ยบขมายปลัวมันตรัยได้จะเมดักน้อมขมายเมียนประปนยวนสังแต่ครบเนี่ยปลัวใส่ยวนอาและบังรูปกายเราจะเมียนวัปปะเดชะนำใบบ่มมาราชีตรบกเกปัจจุบันยวนเวกำปงเทยวนโนปนิกรรมรัฐบาลกรบครองกระทรวงมหาดไทยด้วยการกัดนโยบายบรรโจยวนออยเมียนสังเจตขมายโกโจบอประกาศทัดจนนาเมียนกาดขมายจนนุอาจบอชนาทบ้านแต่ขมายในบอเตจขมายปัดปีกำนัดปะประเจจนยวนเวียปมอนุญาตอาจบอชนาทบ้านเต้ปลัวเวกเมียนชันแต่นโยบายเวทเทยวนโนปนิกรรมเลือกกองตบเลือกปลิมกมอดกองตบบลิได้เมียนสะพกายคือเมียนมกมดเฉียยวนแจนิเยขมาอย่างสตอดตัวคลานในระซาสำเลงรถเดินเฉียยวนในลายกอดดอยเจกาทอมาลาเตประยุนโนปนิกรรมเลือกกำปเชียเมียนกำนาปีทงายปรำเปิลนักรามวยปอนปรำบัวระจัดสับปรำบุญเมกเวียบานนังกบปงทวยุนโนปนิกรรมนโยบายบอติขมาปรอันระเจ็ดเกปมบานตดตัวดำนังทายุนเฉียนเปลี่ยนตะไดขมาเต้กล่าวการดักนอมในอาควาฮอนแซนการเฟือพรมประตูซาจะทำไมเราเวียงยวนหนึ่งขมายปมนอมอขมายบัดใดมุดจำอามเต้นี่ตามสำใดโฆษณาในอาควาฮอนแซนทับปไตยอาบันเดตเกรจรุกเวบันเตาท่าจะเฮงสำรันบานเฟื่อนเลยใดยวนฮอนแซนปมบานเฟื่อนโยบายกัดใดเอายวนเต้ยวนฮันน้อยกำปองเฟื่อยวนนุปนิยกรรมเลื่อนโยบายเศรษฐกิจขมายอาตกทมเกรจรุกนี่ปัจจัยอาขบเชียร์ทีปีบรรทัดปีอาควาฮอนแซนทับปไตยปลัวเมียปัญญาทานหนึ่งเถื่อเอาสับเพียเกลียวชูกยวนคลายเชียร์แต่เนียเกียขัวชูกขัวชกายละปลัวตำแหน่งยวนตัวเจมินซาเจ็ดกิมีกบปงเรียตบับเลยตำแหน่งขมายขนมสกขมายบรรดาขมายอัดกลางเนี้ยเถื่อรถเดรกกลางเนี้ยในบ่อเตจจัดค้างโดยไทยมาเลเซียกอร์เรคันตะบงละโดยฉะนั้นนำใบดังอาณาในกรมยวนฮานอยบ้านเจเจขมายเตยแต่ดังอายองยวนเจ็ดไรคาดปลัวบาตกอายองยวนอ่อยรัวสรวลคืออายองยวนในคลายเชียร์เนี่ยสำหรับเนี่ยสนาหิตตามยุทธศาสตร์ปลาขมายสำหรับขมายได้ยวนครอบบานปลานังกำปงปลาระหดเมาที่ปีนโยบายเศรษฐกิจในประเทศจันคือวิจารประเทศกัมพูชาเจชนวนเจตีพซาบังโฮตมลิงในอาเซียนในอาซีกัมพูชากำปงคลายเชียร์ประเทศพดลกำลังการเงินลำไรเท้าอ้อยมูลทุนจันมารอกซีเลียดยกจำนั้นปีฉบับดักนอมเจงตมลิงเตยสหรัฐอเมริกาเอรอบได้เกี่ยนครัวกัมพูชาพรัวกัมพูชาเจียประเทศตนซาวในลายโดยฉะนั้นจันเมียนนโยบายเก่งกำลังปลกอในประเทศขมายดอยอ้อยดำไรกลางเงียเท้าควาสันติสกสังคมควาสติสไรเพียบพรัวจันยกปะประชาชนเจียบัตโชบายเจียอุปกรณ์กาเปียจะกระปวดจันขนมอาซีขนมเอรอบละฉันกำปองบำพลานสถิสไรเพียบลัทธิประเจตปไตยในกัมพูชาพรัวกึศแต่ปีจำแนงสัตว์กึศแต่ผมกึศปีสถิสไรเพียบในประเจตขมาเต้เมียนตมเนตตมนองล้อแต่จะมวยปะประเจตจนได้ดัญญาบำราประโยชน์ในประเทศฉันพรัววิอาจประพฤติอำเภอปกรอยปลายกาลอยมันคลายกาพระจำนวยเจ้าอันนาเตียนเจ้ากำใจเต้ฉันเวบำพลเจ้านังมือเงยสถิสไรเพียบนังลัทธิประเจตปไตยในประเจตขมาเต้
มโจรวมดอยสดตะจัดช่วยดอสไลปัญหาแต่ต้องปิดในตลีปีสหเกลียปีกาจำรายไรบำพลายเปรเชอละแต่ทเวเอาจันจำนังพรวสมกระลมจำมวยเมดักนอมขมายบำพลายประจิจขมายนุเตติบัยระบบรายการในอควาฮอนซันตะปไตยพรวเวเจกัญชายวนดัดทลายผมได้เห็นฤทธิ์คนนโยบายเล็บตะไดยวนเตบาประติจิตขมายนอมเนตเตปินัดตรมแดนคือเมียนบาดได้ติบัยรีนนโยบายยวนพระได้ขมายมอกบังกรับประจิตจิตขมายพรวมีเชื่ออายองบำราจะกระปอดสัตกัจจันพรวผมเห็นต่อว่าฤทธิ์คนนโยบายจะกระปอดนิเตบาผมนุเตฉันอายดัดกำใจดัดจำนวยมันบำราสติสไรเพชรที่ประเจตปฏายในการประเจตจับประเจตเจ้ามาหน้าได้เจียมมนุษย์เห็นในเยกาปัดริกลอาควาฮอนซานริกลประเจตจนยุนยกบรรโจกบวิยกระบอบในเจนยมตีปีทวีเจชนนเจอปกอตายเมตหาเมตชนะกาเปียริเจนยมหายกมเรียมจับแนวหน้าได้ริกลในเจนยมทาเกจจนกบัดเจ็ดเมืองในมหากษัตริย์ตายคืออาควาฮอนซานเตได้ประกาศกมเรียมมหากษัตริย์เซฮามันนี้ท้าบามันโจฮัตฮัลิคาเลสันทิสัญญาบำเพ็ญบรรทัดปีเปลือนพรำเวียนังรมเดียเจนยมบังการสาเทระนรัตวิงเวียกำปงบำพลายเปรย์เชื้อทนเทียนธรรมเชียดขนงในตอนอเพียบอายุติท้ออัดชกช่อตัวเจียอาคระฮอนซานทปไตเฮียนปลอกกะท่าหนึ่งกัดกอเวียบาเวียบังกราบกาบำพลายเปรย์เชื้อมันบานก่อได้ก่อขบาลเวียทัดหนึ่งเลยก่อเวียดอกได้ตรีเปียบโอนทอประปนเวียคือสามเฮียงในแต่บรรโตกับเชื้อบอนซอลตกกุลเอาซองบุดบันติงถือบอนบำบวกกุลเชื้อหายคำประมูลลุยปีบอเตแต่ดำดำเชื้อลางเวงตกอ้อยระบอบอาคระออนแสนอายกับเชื้อบรรโตบรรตบเชียนนิกนิรันต์แต่บุดบันติงบ้านบรรโตเกี่ยงเกาเกี่ยงไอ้งงเนี่ยถือฉบับเลือกเลยตัวอ้อยอาดิษฐ์ในยุรันมนตรีแบบอาคระออนแสนอ้อยรวยตัวได้น้อมอ้อยกิจเจ้าท้าบทบันเต็งลู่ไหลเสงกงความซ้ำรังสีเจียกรมอาตรอปองหนแสนลอยประยาวรื้อจะให้นอนเอาคำเวสนาเฮียนเจปรบมาซองปรำเปิลแมกราธาเจอาเจ้าทองยิมตัวเจียงนาก็ดอยเอาไว้ไว้ในขนมระบบอัดขนมเคียงปัจจบันคืออาควาหนแสนเวอาจยกทัวจะอุปกรณ์อัดเอ็นมาแต่งสลัดติงมงแต่งรัฐธรรมนุนแต่งสเพียแต่งปีแต่งรัฐพิบาลแต่งกองตัวปลิแต่งพุทธศาสนาโดยชนะประชิดจิตขมายเต้แต่นองเพชรเงือบทวีปะเดวอดกาชุกน้ำใบตุ่มและอาควะฮอนเซนเชื่อมวยอารันแต่บัญเซซาริกาวองโซอาคนดาวซีซัดรวบปวกเวียคือจะปวดเตาปองโดยกรมอาบันดัดเกรชุกหรือกรมไพสีแพโดเรมีตกอาวสานในวิสกี้ฮาวปรำห้องสวากับห้องก้อยปีจัดละเติบเมตพุ่มกัมปเชียตตัวบันเสรเพียไอเกเรียปรณะเพียตักใดนั่งประเจจิตไม้ตัดตัวบานสถิตไรเพียนั่งหลับที่ประเจตปไตยปิ้งเล่งปัจจบันเอาไว้ไว้คือเจียก็หลับบัดในอาควาฮอนแสนได้ยกชั่วโมงเวียตัดเจียชั่วโมงพุ่มสาลาอนุวิเชลัยวิเชลัยสเปียนเจียสตาร์ละได้เมียนชั่วโมงได้โจชั่วโมงแสนชั่วโมงประเปิลแมกราละอาควาฮอนแสนกับปงฟื้นเดรชันนกปนิจกรรมเรือประเจจิตไม้เอาคลายเจเดรชันอ้อวิจารณ์นั่งเงียนขมิ้นสไลเพียบเจมนุสเชียดเวียกำปงเรียบเชิงปรวนกรรมปเชียดดำใบดะระบบดักกาไอกระปะแต่งสรงมาเลยกรรมปเชียบากันนะปะเวียปุ่มชนะชนะเรื่องดำนางเรียนในทั้งไงมาภัยประบุกะกระดาชนะปีปอนดับประใบขังมกในเต้ปัจจุบันเวียกำปงกลุ่มเรียมสำลดบรรทุบสถานกาลายเชียบรรดมสหกรมสายซับมันเอาเมนดำนากาตะมกติดลายเวียนังบัสซาระปอดเมนคัมโบเดียเดลีได้เจ้าองค์การกลายรัฐภิบาลและบานช่วยส่งสลาเรียนประมวยรอยสามสมวยขนมให้ปัจจบันอัญญาเทาปนดากำปงเตรียมเตียลุยทาคัมโบเดียเดลีนี้จุ่มเปะประมวยเลียนมวยไซน์จับตังปิชนำปีปวนประมเปิลมอกโดยฉะนั้นบาคัมโบเดียเดลีเตรบัตตาเมียนซาระปอดเมียนนามวยได้ไอกระดิโดยคัมโบเดียเดลีนี้คือคัมโบเดียเดลีนี้ให้ได้ช่วยบังเรียนมกบัญชีดอลเนซาระปอดเมียนขมาย
การบัตรซาลปอนเมียนนี่คือเจ้าชันแต่ในโยบายมนกาบอชนาวชนามปีปอนรับประบายบัตรจองโรคลอยโจรับมาได้ก็มันซาเรปนดาปีการรอมสัตว์ปรำเปอร์เรียนเจนจะสังกับปัวให้เกี่ยวเคยลอยโจรทำการเจ็ดปรำปรำเปลี่ยนเจ้ากากับบัมพลายไปเชื่อมวยสกขมาได้กับปงคลายเจวีรอฮอทานเจ้าการฉบามยกได้ทลีมวยสกขมาสำหรับปะ ปุ่มเฮียนประกายหรือปุ่มเฮียนประบบประเสริฐขลุ่นได้เมียนใจขนองรัฐธรรมนูญไล่ตาอ่อยประเจี๊ยดขมายโกรบสัตว์คลายจะตีสการะลำกอลลุดบ่มไหลบ้านบ่าในเลือเซริซาสัตว์ติงมงนี่เวียนเมียนอาควะหงษ์แสนทปไตยเวียปลอมเมียนลุกเจ้าระบบนี่ดักจำนวนวิ่งโดยระบบซาเทระนรัตกาปิชนำปีปอนพรำโดยฉะนั้นอาควะสำหรับบานตามจัดเดจังคือบ่มพลายและขณะที่เจียนยุ้มอ่อยมกตรำเจตรากายสูสำหรับประทับเลือกกระกรมและตะตายโดยอาควะหงษ์แสนทปไตดำใบบ่มรายยุนฉันนั้นบ
งถ้ากรมอาควะฮอนแซนเจียกรมจีดนิยมสลบฉบับเมียนสกุลรมดอกขมายปีระบอบปลายปุษาปอลโปดดอยปานปังยวนฮานอยออยหมกช่วยรมดอกแต่ตามปฏิยวนเฉลี่ยออกกะโจมลุกเลยกัดยกตึกในขมายระโหดหมกดอกปัจจบอนเพื่อออยกรรมปัจเจทัดแนวขนมสะเพียบไอขนมเฉียงโดยฉะนั้นอาควะฮอนแซนตะปไตยกรบกรองกรรมปัจเจบำราอานานิกรมยวนเวไอปราศทิประช่างปัจเจทขมายนาได้จองรมลมกรมเวียปรัวท่าเวียเจรบอบสอบฉบับเวียอายปรมเมียนบังดังองกาอันตรจิตเนียนได้ปรัวเวียอาอังทัดเวียเจดมลังชันแตะประจิตเจ็ดขมายอาทัพปตายเพียบขมายโดยปัจจบันเวียกำปงเราก็เรื่องดังหรือบัญชบกัมบอดเดลีเอ็นดีไอพรมเป็นโพสรัฐโยฟีเอชาวีโอเอลิกาโดอัดฮอกเวียกำปงเราก็เรื่องท่าองกาแตงนี้บานบันโดกรมนัดเพื่อปะในวัดรมลมระบอบระบาเวียตามปัจจุบันประจิตเจตขมาเต้ได้จ้องรมลมกรมอาประกาศกบฏเจียติปีในครองนโยบายตูดย้อนไปบังการกรมบอกพระเจปะนโยบายเจจารณาละบังวลกาพลังเตยตุลาการไอซีซีกาคาเปียพรมแดนขมาคาคาเปียกรมนัดสาธารณรัฐได้บรรจุมนุษย์เอาประมูลคณิคณีเตยพลังในตุลาการไอซีซีประมูลขมายเนศาเทรณรัฐได้ประชังยวนประโมขมายเนศลายหาเจียละลอยบรรจุนขมิงขมิงคลาเรียนในประเทศรบขังกาคลามันตวนจังชุบบังหายพ้องท่าเชียนเนศลายสาเทรณรัฐแต่ตามปฏิกิมันได้จังสกอลปฏิกาสาเทรณรัฐปฏิกาดับรำใบมีเนียมวยป้อนรำบุญรอยจัดสับพ้องคลาก็เห็นดอนเตียรบปอลปอดแต่เอาไว้ไว้จังนี้คือดำใบรุนตุกมันเอาตักคือดำใบจองดังท่าใต้ขมายนาคลาเจนสาเทระนารัตขมายนาคลาเจนสนาหจิตสอบระบบปลายปุษะขมายกระหอบปลดปลดลูกดังให้พ่อปีมนุษย์จังอ้อนได้หายอาควาฮอนแซนเวอาเทือไว้บานตามชัดดำไปจับกีดักกุกจับกีทาเจียเพเวดก้อหายบัญเชธาระบบเวเจระบบนิเตรอดตัวแบบบานเทือรับทะทอมลงติดตามฉบับประปวนหาสบกมุยชุมเชิงดอยอาควันซอมรังซี่หายแบบบานจังจรามรัฐธรรมนุนสิกตีอ้อบอกให้ดำใบบำราอำนาจยนุปนิกรรมเวียปรมเมียนขมายได้ริกลดิจินยมทาเวียหนังจับดักกุกดำใบกาเปียรัฐธรรมนุนนี้อ้อยบานลูกสเรวโรนาสมิทลายทากัมปเชียกมปงลาตะรกกรุธนาขนงเปิลฉับฉับขังหมกปัวอาตรอปองอาควาฮอนแซนโดยภัยสิภัยทลายทานี่คือเจียโยบอลลูกสเรวโรนาสมิทมันเนะปนนอกเจียซัสราจ้าปุ่มเมียนดำลายอย่าไว้เต้ตกอ
วสานอาอังทากรรมปเจ็บผมเตรกาพลับโดเอาไว้เต้โดยได้อาเครียชรูปบางประกาศได้ถ้าไว้ไว้ประจีเจ็ดทำไมเป็นกรบกรอนอ่อไฮอาเครียชรูปกับไรยาทาบันเดสพีรบเวียนังเรียบจอมอ่อยคลายเชียธเนียเกียคู่ชรูปคู่ชกายดำใบบำราประยอดยุนตัวเชียนิกนิรันเวประกาศท้าเนอริกุลคนแสนโดยเจริกุลกับบังโกพรมแดนริกุลนโยบายคือดำใบบำรานโยบายแต่คือเวทเตดเจเนบำรานโยบายกบฏเจมวยอาควาคนแสนเวียประกาศท้าคือให้สำเร็จได้แต่เทวดาในเลดได้ยุนโดยอาฮาวปรำห้องได้อาอังทักษิโกขมายบานเฟอร์สายดำดำน้ำเนื้อได้ยวนนอมเอายวนวิกบกบำพลายดำน้ำกษิโกขมายในคาตบงขมมแต่ละบ่มประชิดชิดขมายนอมในเงือบบ่าวดังอากันเจียยวนฮานอยจังในไฮรินเนอร์ระยัดสายกลอยที่ปรังปะสมกรุเจ้าสมกรุลุมกบจิตเชิดปะกำเศร้าระหดเมาผมเห็นต่อตัวกรกาเปียระทับทำในบ้านจะได้คาตามสมาระใดรัฐธรรมนูญนี้ไล่ตัวเชื่อมตามส่งเวอหังซาก็ได้เชปัตครบชั้นกอลบัจอาควาออนซานจะปฏายปะประชิดจนยุนระหดมกโดยเชียกายปลายถวยฉบับบอชนาทกันจอบกายปลายปรับปอนปีเพื่อใบเชียหาสะบกมวยกายฉบับกันนะปะฉบับโกชบอละโดยฉะนั้นปะส่งครัวเจ้าบานหนึ่งกลมปงขบชันแต่ประชิดจิตขมายหมกนอลปัจจบอนดาวโจลสะเพียหายประกาศสักเมียนจมเรือน้อมเอาเมียนประติกาอาวิจเมียนเจจันตายมันเห็นดอกครวนทอยปีสะเพียนี่เต้ที่บำพอดฮอนแซนจับปวกเวียดะกบเชียงมาภัยเนี่ยดังประเทียนมอนสำล้อสำรังซีปีธนาเจประเทียนปะมันเอาเถื่อนโยบายบันต่อเตียดดึกในปะส่งครัวเจ้ากลมปงแต่เอากระบาลกรุบปะประชาชนได้กำเรียงท้านังลบกันนะปะนี่หรือลบสังคมสีวิลเนียเนียหรือดังองกาอนประชิดเนียเนียดังนั้นประชิดจะทำไมผมอาจปึงเลยปะสังครัวเจ้าบานเต้เต้รั่วคือเจ็บปะได้รงจำศีละตัวเจี๊ยชเนี่ยตัวเจี๊ยจันกัมปเชียนังทัดเนื้อกรอมอำนาจในการในอาควาฮอนซันตะปไตยกรอมอนาในกรมยุนกรอมจักรปศัตกจันบดได้ดังนั้นประชิดจะทำไมหนึ่งขมิ้นก็ได้สังคมลำใบตัวสถิสไรเพียบนังหลักที่ประเชียตะปไตยบานเต้เจ็ดสามจับนำมาให้ได้ปะสังกรุจาวในแต่ควาจะเขาวิสัยต่อสู้ยกนะเชี่ยมวยประเจี๊ยดได้ประเจี๊ยดดำไปบำราประเจี๊ยดตัวเชี่ยเคลียร์ลัตเพ็บบอร์โบก็แล้วอย่างเฮานะคือดำไปเชี่ยดำกระเตะกาเปียสัตธิประเตนังสัตธิในประเจี๊ยดเข้ามาแต่เคใบเชี่ยสหการเชี่ยมวยกรมอาขบเจี๊ยดตัวเจติบำพดครูนเกปมอาจกาเปียสัตธิสมาชิกกระบอกครูนบานก็ได้โดยเชี่ยปมอาจกาเปียสำรังซีกาเปียดำนางเรียอมสำอานกาเปียพระสมาชิกห้องสกคัวนั่งสมาชิกปะดอตเตียดได้กำปองรูขนมปอนแต่เนี่ยเกย์ไพรซอเล็กแน่ประเจี๊ยดทำไมจังกอลอบายยุนฮานอยพ้องนั่งจังกอลอบายอาควาฮอนซันทปไตพ้องเกย์จังครองยึดตัวที่โปรเกย์จังระบายกอลยุนโปรยุนฮานอยนั่งอาควาฮอนซันวิ่งเพื่อจะจ่ายกรอมพ้องเชียนเนี่ยบันดังพ้องเชียอาญากันดาลพ้องเชียนเนี่ยตรวจบาลพ้องเชียนเนี่ยปลดดาลขนมสายเวียนพ้องหลักใต้ประชิดเจ็ดขมายในแต่เมียนสัตธิสไรเพียบเจียมมนุษย์ชิดดำใบยกชนะเลืออาณาในกรมยวนเลือจะกระปวดสัตกจันนึงเลือระบอบปลัดกาอาควาอนสันตะปไตยบ้านโปรประชิดเจ็ดขมายปมแมนเจซับเดรชานโดยกรมอาควาฮอนแซนสปตัยนูลอยตีประมวยเพียบต้นจีเรงงคลายในประเจี๊ยดขมายนี่เจกมห้อในประเจี๊ยดขมายได้ปลุกเจอันในเย่บานธาประเจี๊ยดในมวยในมวยเมียนรับธาปิบานมวยได้เกซ้อมนั่งตะตัวอังเปิบอาเลกูเวกน้ำมังกินเมริดประเจี๊ยดขมายบรรทอรุกรามอำนาจรับธาปิบาลาควาฮอนแซนปลุกแต่เกปมตอนเมียนรับตะเพียบบ่เจ้ากรมนี่ในลายเตอาควะเวียนประกาศท้าเวียมันออยเบียนกรมบันดมบันตบสถานกาต่อตัดเตเต้ประกรมนี่จองพดูรมลุมกรมอาควะฮอนซานลอยปะเดวอดเวียสไลออยเกย์กรบปะเดทานกมกับไรเชื้อไรกองกลางนึกไก่นึกกมปดนึกกรงประเสียนุนึกเกาะกองละแต่อาควะฮอนซานเป็นเนนาสดับเวียตีไรเชื้อในแต่กับอาควะฮอนซานเป็นในแต่สไลไฮกรมเวียในแต่ฉบามยกไดทลีตามฉ
นสมดดดได้ประชิดจะทำไมจังเบาปะประชิดจนระหดเมาคือจังอบใบก่อนบอกประเชื่อหรือปะสังกรัวชาวพองได้จะปะอัตตะตอดันในยมขมิ้นจะเขาวิสัยรำดอเชิดหนึ่งรำดอประชิดจะทำไมเตปมเฮียนเงือบต่อสู้ดอกครวนไอ้ลำใบคลายจะมาจ้าอำนาจโดยเจียปมเฮียนนอมคเนียแปะไอกาก้มแต่บอชนาวปลัวหลงงบ้าเกย์ปุ่มนอมในแต่บอชนาวแต่งอ้อคเนียหรือก็เติมบอชนาวได้ดอกเติมกู้เอาปะแต่งอ้อเลือดสันหลักชนาวดำใบเทวเอาไอกาบอชนาวในสันหลักชนาวในคลายจะมุกแค่นู่ประจิตเจ็ดขมายหนังอาชเนี่ยดึกชนะมัดโชบายแต่มวยกดคือประจิตเจ็ดขมายนองคเนียเทวแปะไอกาเรียนนองคเนียบาบอดเทวปะได้วัดชบส่งกระลุมนอมคเนียสหกาตบชนาวอ้อยปะกำซาหนี้สังกรเจ้าส่งกระลุมกบจีดบาเกคลายเกกำซาเกหนังสลับเกปุ่มสตัวบานสถิสไรเพียบหลักทิประจีดแต่ปไตเนปีขามกไลขนงสะแต่วัดตีมาพอยมวยนี้อำนาจบานเมาตามกาเตรียมเตี้ยขนงฐานะเจียมนุษย์เจียดขนงอาหังซาเกาะโดดได้ปุ่มกลมมันนี้ขนงสะแต่วัดตีดอกประบุตีมาพายสายท่าอำนาจบานเมาโดยจงกับเรื่องอาคระฮอนแซนหนึ่งเตยแต่เราเลี้ยปาราเจในชั้นปีปอนดับประบายนี้ให้บาประจิตจิตขมายรวมคะแนนเงือบเพียบกำซ้ายหรือรอนอบหรือบ่มนองซีแปในปะในโยบายโตตันเนี่ยนี่ดังถักโครงซ้ายได้มาได้ก่อนเลยแต่สหกาโจรวมเพื่อจะปะรอนอบในปะประจิตจุดนำใบรั้วกบฏประจิตจิตขมายพรัวปะโดยตาแต่งนิควาจะโควิดซ้ายมันโยธาปมเมนปะโตมวยเต้ได้อายรมดอกการประชิดรมดอกประชิดเจ็ดขมายบ้านสับไงประชิดเจ็ดขมายปมนอมเคลียบบอชนาวอ้อยปะอำนาจขมายปะสมบกขมมประชิดเทปไตยปะรวบรวมเจ็ดขมายปะฝนสันปะละนูไลพวกกิโยธาอัดประยาวขาดเปลือกเมียนบัดโชบายมวยเต้ได้นอมอ้อยประชิดเจ็ดขมายชนะคือเกณฑ์นองเทปไตยบอชนาวได้แต่นองนิคูอ้อยครบคณะปะแต่งลูกนำใบเทืออ้อยสันลักชนาวคลายเฉมกแค่ปุ่มยกจากกาบ้านดำใบปรับหนึ่งบางห้างอ้อยประจิตเจ็ดขมายหนึ่งอันตรเจียดทากีปุ่มยลสอบตัดตัวยกสถานละเพียบอัดขนงเชียงในระบบอาคระออนแซนตะปไตยปัจจบันเจียกันเจียอาณาในกรมยวนหนึ่งเจียอำนาจในการโอเต้ที่ปรับเปลเพียบตนจีในอันตรเจียดโลกเนลสันมังเดลาในแอฟริกันทบงบานเชเนียหรือกรมสะซอก่อปลัวแต่อันตรเจียดนอมคเนียดักสำเปียดในโยบายหนึ่งสำเปียดใส่ใกล้คลั่งแต่พลตู้แดงต่ำเนตต่ำน้องจำนวนเกียร์ไอ้บรรโตอันตรเจียดเชื่อมจ่าจำนวนทำเมียนปฏิกรรมซอยบรรไดออยเชนแต่มวยกดบรรโตดอกกำใจหนึ่งจำนวนจำนวนลูกสไรแต่มูลอันตรายเจ็ดแต่งชั้นแต่งโลกเสรีเตรแต่ช่วยประชิดเจ็ดขมายเอาแต่ตัวสถิตเสรีเพียบยุติทอลัทิประชิดเทปใต้ผมแมนนองเนี่ยช่วยปะรายกาอายองบอลเตหรือปะรนอบนาโมติไลคือช่วยประชิดเจ็ดขมายไออันวัดลัทิประชิดเทปใต้ปัดปัดเมนยุติทอขมิ้นกากรมเรียมกรมหายมดหนังกล้าวหนังครองเปย์บอชนาทเมนเกาจอบอไอเกรดปัดปัดผมแมนจะเกาจอบอตรอปองอายุติทอนุไลเมียนกาตรวจปีนัดปีอันตรเชียดปัจจบันอันตรเชียดผมปลามัดโชว์บายกรบกรอนทมเทงสำหรับช่วยประเทศโตตาเชวิจเมียนเต้บายจะตกอ้อยประเทศจันจะกระปวดรับเรามาแน่ไอ้เธอจะวายเลยกัมพูชีเลยประชิดเจ็ดขมายแต่วิ่งไปเยี่ยมนอสไนทีมวยคือตามระยะประชิดเจ็ดขมายได้เมียนกาจะดังยุลเชลเชียตัวตามกับบอชนาทหรือเปอิกาหรือกาบาบอก็ได้ที่คือตามระยะปฏิวัติการชุกดำใบประกอบไอกริชเอาไอการประชีนังสถิตสระเพียบไอประชีจิตขมายปมแมนดำใบบอมราประยะกันนะปะนามวยลอยติใบคือตามระยะสัมเพียบปีอันประชีตโรเกเมียนโกได้ช่วยมนุษย์เชียดช่วยประชีเชียดในมวยในมวยถวยไอประเทศริรัตในมวยในมวยคลายเชียนในเตระปลัวคืออันประชีตได้ช่วยดอสลายปัญหาขมายแต่คือยวนนังอาควาอัลแซนเต้และคลายครวนเชียกรอบเปอร์วงเวงบังรมเบลกนอันประชีตบังไว้ประยอดกัมพูชีนังประชิดจิตมาออยคลายเชียกาบัมราประยอดยุนฮานอยประยอดครัวซาอาควาฮอนไซน์นังประยอดชาตะกจันโดยเฉพาะอันตรจิตนังปะเดวัตกาชุกคือดำใบบัมราประชิดจิตมาบัมราซอนตะเพียบคลองไปพบโลกบัมราสถิสไรเพียบลัด
ธิประเทศตะปไต้ดังอาภิวัตเศรษฐกิจกัมพูชีเศรษฐกิจอาเซียนเศรษฐกิจพิภพโลกโดยชนะประเทศจีนมาเตยแต่ดังกรมอาคละฮอนซานตะปไต้เฉียมมนสันตามกรบมัดโจบายติดขมาอาจตะตัวสถิสไรเพียบนอมคเนียสามกีเฉมวยอันตรายเจ็ดดังยวนอาณาในกรมหายเตอร์แปอาจเมียนรัตเพียบบรรทุบรรทอยกลุ่มนิบเศรษฐกิจจันได้ดักมองเลยกัมพูชีบ้านโปรกัมพูชีอาจเปิงเลือดตมเนตตมนองแต่ฮุกเพียกีปมแมนเจตมเนตตมนองกัมพูชีจะมวยประเทศจันมันเนตโนไล่ได้ใช้ปฏิวัติการชุกกำปองทัดขนมดำนักกาบอมพ่อบอมพ่อลอยประเทศจิตยุลดังปีดำนักกาจำบัดต่างปีขังเลยนี่อุติฮอปฏิวัติการชุกบ้านดังกำปองดอนตีอาควาอุชันตะปไตเวียประหาเลยกรมอาตรอปองสีเปปกระลุยอกรตจุนเนื้อขนมระบบไอขนมเชียงปัจจุบันรอบปีสักติมงตุลากากัมพูสะเพียแตงปีกรมประชาธรรมนุนกองตัวเปรีนกอบบากองเรียอาวัตหัตละได้สดสังได้เจสถาบันตรอบองอาควาฮอนซันการในเยียถ้าอาควาฮอนซันผมมันจะการเมืองเงยปีการเพียบระบบเวียเต้ยึงผมมันเมืองเงยปีการเพียบในระบบเวียได้คือยึงเมืองเงยเพียบปีกาคู่กบาลในอาควาฮอนซันได้กบฏชีดได้ประดักกาการมองจะขมายแต่บาเจ็บบำราประเทยุนนังจักรพรรดิตะกจันตังครูเจ็ดเดชานเปลี่ยนเปลี่ยนบกกลเจ็บประเจี๊ยบขมายแต่วิ่งรถยนต์ถ่ายยุนเป็นคนบอกเลยประเจี๊ยบเจ็ดขมายขนมสมัยปอลปอดแต่คือยุนคือฮอนซานคือจันเตได้บานบังการจึงจำระบบปอลปอดจะมวยเสียนุนังกรมเย็บไม่อ้อยบานถมทอดนำไปสำรับขมายโดยชนะประเจี๊ยบเจ็ดขมายเตยแต่ทวีปะเดวัดอะหังซาชื่อลำบงเราชาวเลือกกัดปลอมเปลี่ยนปารีมไพใบตุลาไม่ปอนประบรายไก่สมุยเชาวจะมวยอันตรายเจ็ดกรมการกรุบกรองดอยองกาสหประเจี๊ยบการยืดยาวขนมการเถอปะเดวัดคือประวัติประเจี๊ยบขมายในหลังงงซอยปมต้นยลดังใจใจให้ปะเดวัดการชุบบานกัดกูปีกรวดธนากรมอ้อยประเจี๊ยบขมายสลับจราอ้นรัวขมายบานสลับเชียงใบเลียนเนรุ่ยมาห้อยในขนมระบอบปอลปอดก้มมันนี่รัวหลังงงจันเบาจันจวนจันเบาระบอบปริเชียนในยมสลักกำปองเสียนุนักปัจจุบันกำปองจันเบาระบอบอาควาออนซันตะปไต้กันเจ้าอาณาในกรมยวนบาประเจี๊ยบขมายยลดังชับนุปัดวัดกาชุกหนังชนะชับขนองซ้อนตะเพียบขนองอาหังซาผมอาตกอ้อยอาควาออนซันตะปไต้พูดพอบ่นล้อมเฉียมวยกรมอาเกลียจรูปได้อ้างทานหนังบังการแตเนียเกียคั่วจรูปคั่วชกายคั่วบังกองสำรับบำราในโยบายยวนนบปณิกรรมเดือกรรมประเจี๊ยบหนังประเจี๊ยบขมายโนเต้โดยชนะบาประเจี๊ยบขมายรวมเลี้ยกรมอาตรอปองระเบียบนี่ในขนมการประเจี๊ยบเชี่ยไปแซ่ในขนมปะประเจี๊ยบจนนุปะในวัดกาชุกหนังเมียนใจจมเนชับเชี่ยบันตอนพวกกันปลอมเปลี่ยงปารีมาไปใบตะลามไม่ปอนปลอมบนรายกายสมุยในแต่เจี๊ยบเท่าระเมียนเจี๊ยนนิดรองจำออกกะได้ปะในวัดกาชุกชนะเตะประเจี๊ยบขมาอาสมอันเจิงพัฒนาเลยใครเอาหมกช่วยอันวัดกันปลอมเปลี่ยงนี่มาดองเตี้ยดามใบบ่มเป็นจนล็อกฟากฮาร์ดหนังบ่มร้าสันตะเพียบสติสไรเพียบในประเจี๊ยบขมายพรุ่งสหประเจี๊ยบเจ็ดหนึ่งฮัททะเลไข่เจ็ดมาภัยประเทศเกนในแต่อาจดัสมพิษเลยยวนฮานอยเลยประเทศเจ็ดค้างโดยไทยโดยเลียงปานนลายเจ็บปีเซ่เกอาจดัสมพิษเลยระบอบอาคว้าฮอนซันตะปไต้ได้เกิดปลอมเปลี่ยนปารีมาภัยใบตะลามไปปลอมรำบนรายการสมัยนี้ผมบานกฐาระบอบอาขนงเชียงระบอบอาคว้าฮอนซันตะปไต้อาจหนึ่งการเมียนเลือดในกัมพูชีแบบนี้ลายดูชนะกัมพูชีนั่งประเทศขมายเตยแต่ต่อตัวบานจมนวยความตรอปีออนตราเจ็ดครบกรองโดยองกาสหประชาชาติรั่วคือเจสธิได้กรรมประเชนึงประชาชาติขมายเตยแต่บานแต่ตัวแต่ประชาชาติขมายเตยเงือบบะเบาโดยครูนไอเจมบนสั้นจมนวยออนตราเจ็ดไอหนึ่งมอกจะทำไมรองเตี้ยบาเกสังคมท่าจมนวยมอกเลยกรรมประเชนึงประชาชาติขมายมาดองนี้ไอคลายจะจมนวยวิจเมียนสำหรับกรรมประเชนึงประชาชาติขมายรถดำใบกรรมประเชแต่ตัวบานสเทระเพียบสันเตเพียบปัดในขนมดำบันอาซีอาเซียนรั่วจะมวยเออรอบขนมสันเตเพียบดำใบอาภิวัตกรุบสถิสไรเพียบยุติท้อนั่งหลับที่ประเจตปไตยโดยชนะปัญหาในการประเชียคือตีมวยเจปัญหาระเวียนการประเชียนึงปลอดเตยุนเจียอาณาในกรมตีปีคือเจปัญหาระเวียนการประเชียนึงปลอดเตจันจิจักกระปอดเศรษฐกิจตีใบคือเจปัญหาระเวียนประเจตขมายนึงปะในโยบายขมายกระบอกเจียในกรมอาควาฮอนซันตปไตยนั่งเจียมวยประเจตขมายนึงปะสังครัวเจ้าได้เบาประบรรลอมประเจตขมาย
ពួកវាអាណានិគមយួនចក្រពត្តសេដ្ឋកិច្ចចិននិងបង្ក្រាបប្រជាជាតិខ្មែរអាខ្វាក់នឹងក្រុមអាត្រពងវានិងត្រពងអាណានិគមយួនមើលឃើញសត្រូវពីគ្រប់ទិសទីវាកំពុងដេញអង្ការជាតិនិងអង្ការអន្តរជាតិពីប្រទេសកម្ពុជាដោយចោទថាពួកនេះកំពុងបណ្ដុះបណ្ដាលឲ្យមានគំនិតបដិវត្តន៍នៅក្នុង
nông cam bạch chìa. Sát trâu đại buộc việc khơi cứ chia sát trâu tranh bị chết ái nâng bị ôn trả chết bùm mên chia sát trâu xâm rắp là chia chết khám ái tê. Cứ chia chả rắn nây ca rộng đọc cam bạch chìa nâng rộng đọc và chia chết khám ái ở ruột bì à nà nì cùng dưỡng bì xâm biết chắc là bọt sát tạ cây chân nâng đám bay rộng đọc cam bạch chìa nâng và chia chết khám ái ở miên sát thị xa rây phiếp rùm lùm rộng bọc đại ca à khóa hôn sàn thật bà tay chùm riêp liếp bóng phôn chôn rộng chết đại sát vật chúc và đ Hãy subscribe cho kênh Ghiền Mì Gõ Để không bỏ lỡ những video hấp dẫn.